안녕하세요. 반갑습니다. 블리투 사운드입니다. 오늘 비도 오고 날씨가 참 험상궂은데요. 예, 그럼에도 불구하고 저희가 오늘 이렇게 연주하는 날을 강행하게 됐습니다. 비도 오고 또 힘든 날이지만 저희 연주와 함께 또 힘찬 하루 시작하셨으면 좋겠습니다. 저희 블리사운드는 순수 아마추어 음악 연주 동호회이고요. 저희가 오늘 아름다운 강산을 시작으로 아주 힘차게 시작해 볼까 합니다. 이선희의 아름다운 강산으로 블리사운드 연주 시작하겠습니다.
탱고곡 라 콤파르시타를 준비했습니다. 블리사운드의 버전 라 콤파르시타 들려드리겠습니다. 이번 곡은 비틀즈의 오브라디 오브라다를 준비했습니다. 우리 모두 아는 신나는 곡이죠. 비틀즈의 오브라디 오브라다 들려드리겠습니다.
이것으로 1부 마치고요. 2부 독주 순서로 넘어가겠습니다. 나훈아의 바보 같은 사나이를 기타 연주로 준비했습니다. 기타의 따뜻한 선율 감상해 보시죠. 이번에는 테너 색소폰의 짙은 감성 한번 느껴보시죠. 박강성의 문 밖에 있는 그대 청해 듣겠습니다.
악기 좀 보시겠어요? 이 악기도 바로 색소폰인데요. 보통 곡관을 많이 보시는데 이 악기는 직관이죠. 바로 소프라노 색소폰입니다. 가장 높은 소리를 내는 소프라노 악기고요. 얼마나 아름다운지 한번 감상해 보시죠. 소프라노 색소폰이 들려줄 연주곡은 긴 머리 소녀입니다. 이번에는 알토 색소폰의 음색 한번 감상해 보시죠. 남진의 나야나 준비했습니다. 알토 색소폰의 음색 들어보시죠.
합주곡 시작하겠습니다. 이번에는 뱃삼에 묻혀 준비했습니다. 블리사운드의 뱃삼에 묻혀 들려드리겠습니다.
바로 트로트가 아닐까 싶습니다. 저희들이 한국인이 좋아하는 트로트를 5곡 엮어서 메들리를 만들었습니다. 트로트 메들리. 아빠의 청춘, 그리고 찬찬찬, 님과 함께 고향역까지 이렇게 트로트를 엮어서 메들리를 만들었습니다. 같이 신나게 즐겨주시기 바랍니다. 그럼 지금 시작합니다.
이번에 준비한 곡은 조용필의 신나는 곡 여행을 떠나요 준비했습니다. 이제 계절에 맞는 곡이 아닌가 싶습니다. 이제 여름도 다가오고요. 피서철이기도 하죠. 신나는 여행 계획들 다들 세우셨을 텐데요. 신나게 들으시고 같이 모두 함께 신나는 여행 떠날 준비하셨으면 좋겠습니다. 여행을 떠나요 들려드리겠습니다. 어릴 적 손뼉 치면서 불렀던 곡이죠. 어린 시간의 기억을 그리고 추억을 떠올리시면서 준비한 곡 진주 조개잡이입니다. 진주 조개잡이 마지막으로 오늘 블리사운드의 공연을 마치겠습니다. 진주 조개잡이 들려드리겠습니다.
감사합니다. 이것으로 오늘 준비한 저희 블리사운드 공연을 모두 마치겠습니다. 감사합니다.